हेलो गाइस, ये देखिए आज हम फिटिंग करने वाला हीरो होंडा ग्लैमर बाइक का सब सामान धो के रख दिए हैं। फिटिंग करने वाले हैं थोड़ा देर के बाद। अरे मेरा इसका पूजा लगे ना सीधा मेरा भैया एक बड़ा बड़ा सामान है तो बोलो इधर नहीं बोलो इसका बोलो ये हम जो तुम्हारे भाग बोलो बात आते बोलो बुला रहा है manusiaan तुम बोल ना बोल ना है तो बेटा बोल तेरे वाला मैं बोल रहा है हमारा में बोल इतना को चालू करो बता ওই সারা ইঞ্জিন আনানি কত তোর কত সিজ হয়ে গেছে এটা ইঞ্জিন সিজ হয়ে গেছে ইঞ্জিন
বউ না আমি লাইনে দেখি নাই আমি দেখি লাইনে নাই কেন ওখানে ওখানে ও স্টিকার মারা আছে সামনে ও মেজিকল লাগানো ওখান বাদে চালাইলা ও দেখান ঘুরে দেখান বাদে নতুন ওখান এক মানি কোন কোন হয় আর জনাল মিয়ান তুমি কি যা গাড়ি আমি তো হইছে না লোডারি লোডারি লোডার লোডার কি হচ্ছে হ্যাঁ না আমি একটা অ্যাডভাইস দিছি না কোন খান ধরে গেল গ্লামার ইন নো ও পুরা ইঞ্জিন লিয়েছে রে না ভাই ইদার আগুদিন লাগবে ইদার আগুদিন কইছো ইদার তুই দুই সেকেন্ড আগেও দে আরো ভালো ওই দোকানে দিয়ে দে দাপিয়া দিন দাপিয়া আর তুমি কাম করো মোবাইল করো কেন না